الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا. استووا، استووا. أقيموا صفوفكم واعتدلوا، سووا صفوفكم فإن تسوية الصف من تمام الصلاة. ދެބޭފުޅުން ދެމެދުގަ ހުސް ޖާގަ ނޯންނާނެ ގޮތަށް ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ސީދާކޮށް ތަރުތީބު ކުރައްވާ. ހުސްތަންތަން ފުރާލައްވާ. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. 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 الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر، الله أكبر. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. الحمد لله الذي هدانا للإيمان ووفقنا لصيام رمضان ويسر لنا سبل الأجر والإحسان. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله، أفضل الصائمين وأبر القائمين، صلى الله عليه وعلى آله وصحبه وعلى من سار على نهجهم إلى يوم الدين. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ އީމާންކަމުގެ ނޫރުން އަޅަމެންގެ ހިތްތައް އަލިކުރެއްވި މާތް ﷲ އަށް. މި ރަމަޟާން މަހު ރޯދަ ހިފުމަށް ތައުފީޤު ދެއްވި ކަމަށްޓަކާ އެކަލާނގެއަށް ޙަމްދުކޮށް ސަނާ ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅަ ހެކިވަން. އަޅަމެންގެ ސާހިބާ އަދި ނަބިއްޔާ މުޙައްމަދުގެފާނަކީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅަ ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ތިޔަ އެންމެތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، މިއަދަކީ ފިޠުރު ޢީދު ދުވަސް. މިއީ އަޅަމެންނަށް ހިދާޔަތް ދެއްވި ކަމަށްޓަކާ މާތް ﷲ އަށް ޝުކުރުކޮށް، އުފާ ފާޅުކޮށް، މާތް ﷲ ގެ މަތިވެރިކަން ބަޔާންކޮށް، ތަކުބީރުގެ އަޑު އުފުލަންވީ ދުވަސް. މުސްލިމުންގެ ޢީދު ޒީނަތްތެރި ކުރަންވީ ތަކުބީރުން. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. މާތް ﷲ ގެ އަޅުތަކުންނޭ، މި ބާއްޖަވެރި ދުވަހު މާތް ﷲ އަޅަމެންނަށް ދެއްވާފައިވާ ގިނަ ގުނަ ނިޢުމަތްތަކުގެ މަތިން ހަނދުމަކުރޭ. އެކަލާނގެ އަޅަމެންނަށް ދެއްވާފައިވާ އެންމެ މަތިވެރި ނިޢުމަތަކީ އިސްލާމް ދީން. މި ދީންމަތީގަ ސާބިތުވެ ތިބުމަށް ތިޔަ އެންމެތަކުންނަށް ނަސޭހަތްތެރިވެ ވަޞިއްޔަތްކުރަން. ރޯދައިގެ އަޅުކަން އަދާ ކުރެވުނީތީޔާ، މާތް ﷲ ތިޔަބައިމީހުން އިސްލާމް ދީނުގެ މަތިވެރި ނިޢުމަތުގަ ލެހެއްޓެވި ކަމަށްޓަކާ، ގިނަ ގިނައިން އެކަލާނގެ ހަނދުމަކޮށް ތަކުބީރު ކިޔާ. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މުސްލިމުންގެ ޢީދުން ފެންނަނީ އެބައިމީހުންގެ އެއްބައިވަންތަކަން. ކުޑަކުދީންނާ ބޮޑެތި މީހުންނާ އަންހެނުންނާ ފިރިހެނުންގެ މެދުގައިވާ ގުޅުން. ފަޤީރުންނާ މުއްސަދީންގެ މެދުގައިވާ ރަޙްމަތްތެރިކަން. މާތް ﷲ އަށް ޙަމްދުކޮށް ސަނާ ދަންނަވާ، އެކަލާނގެ މަތިވެރިކޮށް ތަކްބީރު ކިޔާ މަންޒަރު. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! ތިޔަބައިމީހުން ޙަސަދަވެރިކަމާ ބައިބައިވުމާ ދުރުހެލިވެ، އެކުވެރިވުމަށް މިއަދު ގޮވާލަން. ކޮންމެ މީހަކުވެސް އަނެކާގެ ޙައްޤުތައް އަދާކުރޭ. މުސްލިމުން ފުރަތަމަ އަދާކުރަންވީ މާތް ﷲ ގެ ޙައްޤުތައް. އެއީ ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وما خلقت الجن والإنس إلا ليعبدون. މާނައީ، ތިމަންރަސްކަލާނގެއަށް އަޅުކަން ކުރެއްވުމަށް މެނުވީ، ތިމަންރަސްކަލާނގެ ޖިންނީންނާ އިންސީން ނަހައްދަވަމޭ. މާތް ﷲ ގެ ޙައްޤުތަކަށް ފަހު މައިންބަފައިންގެ ޙައްޤުތައް. އެއީ މާތް ﷲ ގެ ޙައްޤުތައް އަދާކުރުމަށް އެންގެވި ބަސްފުޅާ ވިދިގެން، މައިންބަފައިންގެ ޙައްޤުތައް އަދާކުރުމަށް އަމުރު ކުރެއްވީތީ. މިކަމަށް އިޝާރަތް ކުރައްވާ ވަޙީ ކުރައްވާފައިވޭ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. މާނައީ، އެކަލާނގެ މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުޅައުމަށާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަނޑައަޅުއްވާ އެންގެވިއޭ. ދެން އޮތީ ރަޙިމުގެ ގުޅުންތައް ދެމެހެއްޓުން. އެ ގުޅުންތައް ދަމަހައްޓަންވީ ގޮތް ބަޔާން ކުރައްވާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ليس الواصل بالمكافئ ولكن الواصل الذي إذا قطعت رحمه وصلها. މާނައީ، ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ މީހާއީ، އޭނާޔަށް ދޭ އެއްޗަކަށް ބަދަލު ދޭ މީހާއެއް ނޫނޭ. އެކަމަކު އެ ގުޅުން ދަމަހައްޓާ މީހާއީ، އޭނާގެ ރަޙިމުގެ ގުޅުން ކެނޑޭ ހިނދު އެ ގުޅުން ދަމަހައްޓާ މީހާއޭ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! ޢީދު ދުވަހު ތިބާގެ މޫނުމަތިން ވެސް އުފާވެރިކަން ފާޅުކުރޭ. ލޯތްބާ ކުލުނާ އަޚުވަންތަކަމުގެ ޝުޢޫރުތަކުން ހަދިޔާ ބަދަލުކުރޭ. މިއަދަކީ ރޯދައިގެ އަޅުކަން އަދާ ކުރެވުނު ކަމަށްޓަކާ ޝުކުރުކޮށް ދީލަތިވުމުގެ ދުވަސް. އިސްލާމީ ޢީދުތައް ފެށެނީ އިޖްތިމާޢީ ބޮޑު ބައްދަލުވުމަކުން. މާތް ﷲ އަށް ޝުކުރު ދެންނެވުމަށްޓަކާ ކުރާ ޢީދު ނަމާދުން. މި ނަމާދުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވެ، ސަލާމްކޮށް، ތަހުނިޔާ ބަދަލު ކުރެވޭ. އިސްލާމީ ޢީދަކީ އެކަމުގަ އެންމެން ބައިވެރިކުރަން ޖެހޭ އިޙްތިފާލެއް. އެހެން ނަސްލުތަކުގެ މުސްލިމުން ވެސް ޢީދުގެ އުފަލުގަ ބައިވެރިކުރަން ވާނެ. ޢީދުގެ ކުރީން މުއްސަނދީން ފިޠުރު ޒަކާތް ނެރެ، ފަޤީރުންނާ މިސްކީނުން މި އުފަލުގަ ބައިވެރިވާން މަގުފަހިކޮށްދޭ. ޢީދު ނަމާދުގެ ކުރިން ފިޠުރު ޒަކާތް ނެރުމަށް އަންގަވާފަ ވަނީ މި ސަބަބަށްޓަކާ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! ޢީދުގެ އުފާ ފާޅުކުރުމުގަ ޝަރުޢީ މިންގަނޑުގަ ހިފަހައްޓަން ހަނދާން ކޮށްދެން. އިސްލާމީ ސަގާފަތާ ބީރައްޓެހި ކުޅިވަރުތަކަށް އަހަރެމެންގެ ޢީދުތަކުގަ ޖާގަ ނުދީ. ޢީދުގެ މާނަޔަކީ ތަކުރާރުކޮށް އަންނަ މުނާސަބަތެއް. މާތް ރަސްކަލާކޮ، ޢީދަކަށްފަހު ޢީދެއް އަޅަމެންނަށް ތަކުރާރު ކުރައްވާށި. އާމީން. الله أكبر، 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 الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. الحمد لله حمدا كثيرا طيبا مباركا فيه. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم عليه وعلى آله وصحبه وسلم تسليما كثيرا إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه. قال الله تعالى: واتقوا الله ويعلمكم الله والله بكل شيء عليم. މާތް ﷲ އަށް ޙަމްދުކޮށް، އެކަލާނގެއަށް ގިނަގުނަ ތަޢުރީފާ ސަނާ ދަންނަވަން. އެއްކައުވަންތަ މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ، ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އާމީން. އެއަށްފަހު ދަނެ، މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައި މީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. ތިޔަބައި މީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ﷲ ތިޔަބައި މީހުންނަށް އުނގަންނާ ދެއްވާނެޔޭ. ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ. ރަމަޟާން މަސް އަހަރެމެންނާ ވަކިވެ ދިޔައީ އަހަރެމެންގެ މައްޗަށް ހެކިދޭ ހެކިވެރިއެއްގެ ގޮތުގަ. މާތް ﷲ ޝަރުޢު ކުރެއްވި ގޮތަށް ރޯދަ ހިފާ، ރޭ އަޅުކަން ކުރި މީހުންނަށް ޝަފާޢަތްތެރިވާ މަހެއްގެ ގޮތުގަ. މުސްލިމުން ރަމަޟާން މަހުގަ ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވުމަށް ގަދައަޅާ މަސައްކަތްކުރޭ. ނަމާދުކޮށް ރޭ އަޅުކަންކޮށް އުޅޭ. ރޯދަ މަހަށް ފަހުގަވެސް ނަމާދު ޤާއިމްކޮށް، އަޅުކަމުގަ ހީވާގިވެ އުޅުމަށް ނަޞޭޙަތްތެރިވަން. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ރޯދަޔަކީ ތަރުބިއްޔަތުގެ މަދުރަސާއެއް. އިސްލާމް ދީނަކީ އެ ދީނުގެ ޝިޢާރުތަކުގެ ތެރެއިން ބަދަހި މުޖްތަމަޢެއް ބިނާކުރުމަށް ތަމްރީނުދޭ ދީނެއް. މި ތަމްރީނުގެ އަމާޒަކީ ދީނުގެ ހަމަތަކުގެ މަތީގަ މުޅި އުއްމަތް އަޚުވަންތަ ކުރުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. ކޮންމެ މުސްލިމަކީ އަނެއް މުސްލިމާގެ އަޚެކޭ. އޭނާ އޭނާގެ އަޚާޔަށް އަނިޔާވެރިއެއް ނުވާނޭ. އަދި އޭނާޔަށް އަނިޔާވެރި ވުމަށް ދުޝްމަނުންގެ އަތްމައްޗަށް ދޫކޮށެއްވެސް ނުލާނޭ. އޭނާގެ އަޚާގެ ބޭނުމަށް ފުއްދާ ދިނުމުގަ ދެމިހުރި މީހާގެ ބޭނުން ފުއްދާ ދެއްވުމުގަ މާތް ﷲ ވޮޑިގެންވޭ. މުސްލިމެއްގެ ކިބައިން މުޞީބާތެއް ފިލުވަދީފި މީހާޔަށް އެކަމުގެ ސަބަބުން ޤިޔާމަތް ދުވަހުގެ މުޞީބާތްތަކުގެ ތެރެއިން މުޞީބާތެއް މާތް ﷲ ފިއްލަވާ ދެއްވާނެޔޭ. މުސްލިމެއްގެ ޢައިބެއް ފޮރުވަދީފި މީހާޔަށް ޤިޔާމަތް ދުވަހުން މާތް ﷲ އޭނާގެ ޢައިބުތައް ފޮރުވާ ދެއްވާނެޔޭ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ރައްޔިތުންގެ މެދުގަ އަމާންކަމާ ފުދުންތެރިކަން އޮތުމަކީ މުހިއްމު ކަމެއް. ރަސޫލު ބޭކަލުން އެކަންކަމަށްޓަކާ ދުޢާ ކުރެއްވި. މާތް ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި މި ދުޢާފުޅަށް ތިޔަބައިމީހުން ވިސްނާލާ. رب اجعل هذا بلدا آمنا وارزق أهله من الثمرات من آمن منهم بالله واليوم الآخر. މާނައީ، އަޅުގެ ވެރި ރަސްކަލާކޯއޭ، މި ރަށަކީ އަމާންކަން ލިބިގެންވާ ރަށެއްކަމުގަ ލައްވާފާނދޭ. އަދި އެ ރަށުގެ އަހުލުވެރީން ކުރެ ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވި މީހުންނަށް މޭވާތަކުން ރިޒުޤު ދެއްވާފާނދޭ. އިބްރާހީމްގެފާނުގެ މި ދުޢާފުޅުގަ އޭގެ މައްޗަށް ދިރިތިބުން ބިނާވެގެންވާ ކާބޯތަކެއްޗަށްވުރެ ބޮޑު އިސްކަމެއް ދެއްވީ ރަށުގެ އަމާންކަމަށް. އެހެނީ އަމާންކަމެއް ނެތް ތަނެއްގަ އެއްވެސް ހަމަޖެހުމެއް ނޯންނާނެ. ވީމާ ޤައުމުގެ ޞުލްޙަ މަސަލަސްކަމަށް މަސައްކަތްކުރޭ. އެއީ ފަރުދުންނާ މުޖްތަމަޢުގެ ވާޖިބެއްކަން ދަނެ. ރަމަޟާން މަހުގެ ރޯދައަށްފަހު، ޝައްވާލް މަހު ހިފާ ސުންނަތް ހަ ރޯދަ ހިފުމުން މުޅި އަހަރު ރޯދަ ހިފި ފަދަ. ޖެހިޖެހިގެން ނޫނަސް، އެ މަހުގަ ހަ ރޯދަ ހިފުމަށް ސަމާލުކަން ދީ. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. މާތް ﷲ ގެ އަޅުތަކުންނޭ، އަޅަމެންގެ ސާހިބާ މުޙައްމަދު ނަބީ ކަލޭގެފާނުގެ މައްޗަށް ތިޔަބައިމީހުން ގިނަގިނައިން ޞަލަވާތް ކިޔަވާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެ ކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ފުދުންތެރިކަން މިންވަރު ކުރައްވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. أقول ما تسمعون، وتقبل الله منا ومنكم صالح الأعمال. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.